코골이를 하시는 분들 중에 숨을 멈췄다가 컥 하고 몰아쉬는 수면무호흡증까지 동반되는 경우가 많은데요. 이럴 경우에 가장 많이 나타나는 증상이 피로감입니다. 잠을 충분히 자도 잔 것 같지가 않고 낮에는 또 너무 졸린 이런 증상들의 원인은 잘 때 호흡이 원활하지 못해서입니다. 잠을 자면서 산소 공급이 제대로 되지 않아 심장은 부족한 산소 공급을 하기 위해서 빨리 뛰게 되고 밤새도록 운동한 것 같은 피로감이 쌓이게 되는 거죠. 이런 증상이 반복된다면 만성 피로감, 주간 졸림, 성격 장애, 부정맥이나 고혈압, 심근경색, 성기능 장애 등의 발생 확률을 높일 수가 있습니다.